ครับ โมทนาเน่อ ครับ เป๋นก๋ำลังใจ๋ โควิด ลุงครับ 98.75 ฮับสาย เจริญปอน เจริญปอน ติดแล้ว เจริญปอน ไหว้สาเจ้า จากตังใด โทรจากไหน โทรจากไหน อ๋อ ต้าจ๊าง เวียงหนองล่อง แม่บัวคำ อ๋อ ต้าจ๊าง ต้าจ๊าง เวียงหนองล่องเจ้า ต้าจ๊างหนองล่อง แม่บัวคำ ฟังสถานีไหน ฟังคลื่นอะหยังก็ 91 น่ะเจ้า 91.0 น่ะ อ๋อ ใก้หั้นบ่ ฟังเปิ้นว่าเนาะ ฟังเปิ้น แล้วก็เจ้า ฟังกู้ต๋นกู้องค์เจ้า อย่างใดก็ ถ้าว่าสักบึดนึ่งก็ลองไหลไป 98.75 ผ่อเน่อ เจ้า เพราะว่า 91 เนี่ย เปิ้นฮับตึก 6 โมงนะ แล้วเดือนหน้านี่เฮาจะบ่ได้ยินกั๋นละ โอ้ วางไปหน้าซื่อ เดือนหน้านี่ 91 จะบ่ได้ยินละเน่อ ญาติโยม ก็ย้ายไปตี้ 98.75 เริ่ม 1 มิถุนายนนะ อันนี้ก็แจ้งหื้อทราบ แล้วบึดสักตี๋ 5 ตี๋ 5 ป๋ายก็จะแจ้งแหมกำนี่นะ คนตี้บ่ได้ฟังก็จะบ่ฮู้เรื่องอะ บ่ฮู้เรื่องก็จะมาวุ่นวะวุ่นวายหน้อยเต๊อะเนาะ เดือนหน้านี่ 91 นี่จะบ่ได้ยินละ ก็จะเป๋นภาคบันเทิงอะหยังต่างๆ ต่อไป ถ้าจะฟังธรรมะก็ไหลไปตี้ 98.75 แต่ช่วงสัปดาห์นี้ก็จะปรับปรุงเปลี่ยนแปลงอะหยังอยู่ เจริญปอน ครับ ไหว้สาต้านพระครู อ้าว ป้อบุญตันป่าไร่ ฟังแต่เจ๊านะต้านเน่อ ธรรมะวันนี้เข้าใจ๋ดีต้าน ชัดเจนดี ฟังคลื่นไหน ป้อบุญธรรม ฟัง 104 ครับ 104 นี่ได้แผวสามยอดเปิ้นคือกั๋นเนี่ย ครับ ได้ 104 ชัดเจน แต่ถ้าว่า ถ้าขวายแหมน้อยนี่มันได้ ขวายแหมน้อย ในบ้านนั้นยังวางเป๋นบางตี้ก็ได้ คือผู้เป๋นใดแต่ ฟังมันมีวิทยุมีตึงสี่ห้องสี่เครื่อง ห้องใผห้องมัน ฟังอยู่ตลอดนะต้านเนี่ย นะ อนุโมทนา วันนี้เข้าใจ๋ดี ชัดเจนดี สาธุ ครับ ครับ ไหว้สา อนุโมทนา ฮับสาย จะฮับไปตึก 4 โมง 10 บ่าเดี่ยวนี้ตี๋ 4 ละ ก็เดี๋ยวก็คนตี้เกียมตั๋วลุกก็จะลุกแล้วเนาะ ฮับสาย ต้อนฮับต้านผู้ฟังตี้ฟัง 103.50 โซนสันป่าตองแม่วาง ฟัง 103.50 แดนดินถิ่นล้านนา ตี๋ 4 จ๋นเถิง 7 โมง ดูต่างฟัง เต็มอิ่มไปเลย ตี๋ 4 เถิง 7 โมงตี้ 103.50 ก็เปิดเวลานี้ ตี๋ 4 เจริญปอน ไหว้สาเจ้า แม่ฟองผู้ร้อนตี้โฮมฟัง อ้าว เด้อ ว่าจะได้แม่ฟอง ฟังสถานีไหน อ๋อ เป๋นคนแห่งบ้านแห่งนี้ฟัง ฟังคลื่นไหน 104 เจ้า 104 ได้ยินถี่ก่อ 104 เจ้า เจ้า ได้ยินถี่ โอ้ ข้ามไปแผวแจ้ห่ม สายใต้นี่มันได้เต้าใดแต่ เจ้า แจ้ห่มลูกนี่มากกะหันกั๋น เออ เนาะ โอ้ ไม่จี่นะ ตี้นี่ลูก ก็ข้ามดอยนางแก้วไปปู๊นน่ะ เจ้า ถ้าเฮาปี๋เหนือฟ้าฝนเฮาปอก็ต้องตกตึ้งเหยียดสะลิดตึ้งหูข่าวฝนตกเนาะ ตั้งไว้นะ โมทนา เจ้า แม่ฟองแจ้ห่มปงดอน เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ จากตังใด จากแม่ อันห้วยบ่อตอง ตำบลแม่โป่งเจ้า อ๋อ แม่โป่งดอยสะเก็ดเนาะ เจ้า แม่ฟองคำ ติ๊บแก้วเจ้า แม่ฟองคำกา เจ้า ได้ยินชัดก่อ แม่ฟองคำ ชัด เจนดีเจ้า จาก 104 เจ้า 104 เออ อี้กา เจ้า บอกหื้อกั๋นพ่องกา เจ้า อันก็บ่ฮู้ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า เออ ฟังกั๋นต่อไปแถม เจ้า โมทนาเน่อ เจ้า สาธุ สาธุ เจ้า เป๋นก๋ำลัง สาธุ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด สันขวาง อ๋อ ยายอวน ยายอวนฟังสถานีไหน 91 เจ้า เอา เดือนหน้า โอ้ ต่อมานี่ได้ยินแล้วเน่อ เดือนหน้านี่จะบ่ได้ยินแล้วนะ เจ้า เจ้า เดือนหน้านี่จะได้ยิน 98.75 ได้ยินแล้วกา เจ้า เจ้า ตะวันนี่ได้ยินแล้วเจ้า อ๋อ อย่างใดก็ 3 โมง ก็เดี๋ยว 3 โมงตะวันนี่ได้ยิน ตะวันได้ยินแจ๋วก่อ ของลุงโดมกะ จังไงอะ ตะวันของลุงโดมกะ เจ้า เจ้า ลุงโดมก็ต้อง 89.50 นั่นแหละ เจ้า ได้ยินทีดีเนาะ อ๋อ ก็เหมาะกะ เจ้า แต่ชั่วโมงเดียวกะ ไหลไปไหลมา ไหลไปไหลมา จับพอดี ยายอวน ชั่วโมงเดียวกะ ก็ว่า 2 ชั่วโมง อะ ชั่วโมงเดียวกั๋นว่าตี้ 3 โมง 3 ถึง 4 เจ้า แต่ว่านะ แล้ววันนี้ก็ลองฟังแหมกำเนาะ เจ้า วันนี้ลองเปิ้นทดสอบอยู่ เจ้า กำลังทดสอบอยู่ เออ ทดสอบ ไหว้สาเจ้า โมทนา เออ แม่อวนนี่เปิ้นจ้างเซาะเนี่ย คนเฒ่าเปิ้นจ้างไหลเซาะหา เจริญปอน ปิดวิทยุก่อนเนาะ ปิดวิทยุก่อนเนาะ อ่ะ เจริญปอน เออ ไปหนัวฟังวิทยุ ฟังตรงโทรศัพท์นี่เน่อ ฟังตังโทรศัพท์นี่เน่อ เจริญปอน จบข่าว สายใหม่มา รับสาย เจริญปอน ไหว้สาครับ ท่านพระครู อ้าว จากตังใด อุบาสก แม่ปูคา อ๋อ ปูคา สันกำแปง ปูคาเหนือก็ว่าปูคาใต้ คาเหนือ คาเหนือได้ยินทีดีเนาะ ได้ยินชัดดีครับ 104 นี่ก็ 104 แม่เจ้านี่เหมาะเนาะ เจ้านี่ สดใสเลย โล่งดีนะ ถ้าตี 5 ไปแล้วนี่ สถานีต่างๆ เปิ้นเปิดก็มันก็สุนะสุนะหน่อย จราจรทางอากาศ เข้ม บ่ค่อยสูนเลย มันสูนกะ โอ้ อี้แสดงว่าอันสถานีเปิ้นเอาปีกไปตางนั้นแล้วก็ เปิ้นเอาปีกยิงไปปุ้นเลยเนี่ย ครับผม ปอดโธ่ ดูต่างอะเนาะ ครับ ดูต่าง ตอนนี้เอานี่ เอาเนี่ยกะ เอาเนี่ย เอาเนี่ย เอากาวหยอดนะ ครับผม เออ ฮะ เอากาวกะจ้างหยอดเลย เออ หยอดไว้ มันตึงอะฮะ ฮะ มันตึงไว้นี่เนอะ จึงไว้ จึง เป๋นหยังก่อ มันก็อู้กั๋นไปก็ม่วนกะ ครับผม แล้วผมมีกำบ่าเก่า เปิ้นถาม เปิ้นถามฟัง ลองว่า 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 กำบ่าเก่าว่าอัน คนดีชอบแก้ไขอะ คนจัญไรชอบสร้างปัญหาอะ เปิ้นกดเก่านะ เปิ้นตอนบ่ายถ้าฟังนะ เออ นั่นกะ คนดีชอบแก้ไข คนจัญไรชอบสร้างปัญหาอีก เปิ้นขอต่อของกำเนี่ย เออ ก็ได้กะ มื้อใหญ่อู้สนทนาบ่าย 3 นะเนาะ เปิ้นถ้าฟัง โมทนา สาธุ ปูคา ปูคา เป๋นเตวบุตรเนาะ เจริญปอน ทางนั้นก็มาเตวดาเจ้า อ๋อ ถัดมาก็เป๋นเตวดา แม่สาว โอ้ย เปิ้นนั้นมีหลายสถานีแต๊ โอ้ ก็อยู่กั๋นเนี่ยกะ เฮาก็อยู่กั๋นเนี่ยกะ สถานีแม่ แต่เจ้า สถานีฝางนี่คนดับแต่ก่อนเงียบปิ้ง บ่ได้ยินสักที ดักก็หมองไปไหนนี่ ก็บ่เป๋นหยัง เจ้า ผู้นี้เปิ้นมีหลายสถานีเนาะ เฮาจะได้หัน ไปหลายมา ได้หันอนิจจังกา นั่นล่ะ เกิดขึ้นตั้งอยู่ดับไป ก็อดเอาน่ะกะ ก็หื้อจ้วยกั๋นแต๊ๆ นี่ จ้วยกั๋นกา เฮ้ย อย่างนั้นแน่ เดี๋ยวนี้นะ นั่นกะ ว่ามันเป๋นอย่างอื่นไปนะ เดี๋ยวได้ยินอย่างอะ มีปัญหาหยังแล้ว เริ่ม นะเจ้า เริ่มลงตั๋วแล้ว เริ่มดีแล้ว ลงตั๋วแล้ว โอ้ เมืองฝางนี่มีปัญหาหยัง เว้นเสียแต่ไฟฟ้าดับกับเครื่องส่งลุ อย่างอื่นมีปัญหาหยังสักอย่าง หลวงป้อก็ใจ๋ดีน่ะ เอาอาจ๋ารย์บรรยงมาเลย ออกรายก๋านตึงวัน เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู นี่แม่สายพิณเน่อ แม่สายพิณ ก็เดี๋ยวเอาขั้นรายก๋านเลย แม่สายพิณ แล้วจะไปจิบน้ำนี่ ไปเติมน้ำอุ่นในอันจอมยุทธเกียมเทพ จอมยุทธเกียมเทพ เอาตรงซ่านแห่งนี้เหรอก็มา เอาบ่ได้ออก เจ้า บ่ได้ออกเฉพาะ 104 มาเมินแล้ว เอาเหียกำ เจ้า เจ้า เอา เดี๋ยวจะไปเติมน้ำก่อนเนาะ เจ้า เอา เจ้า เอา ว่าไปเลย ตรงซ่านดอนใจ๋ดินแดนแห่งนี้ ได้ฟังสถานีตี้วัดดอยน้อยดอยหล่อ เป๋นคลื่นสีขาวเพื่อชาวประชาแต๊เนาะ ขอเจิญคุณแม่คุณป้อฟังกั๋นเต๊อะหนอ ม่วนอกม่วนใจ๋ วัดปากตางเจริญเพลิดเพลินหัวใจ๋ บ่มีตางใดจะดังฟังชัดเลยเนาะ พระครูบรรยงกู้คนเปิ้นปากั๋นรอ สถานีดอยน้อยดอยหล่อ เป๋นตี้เกิดก่อสติปัญญา หลักสัจธรรมท่านนำมาสอน ชินบัญชรสัมมาสัมพุทธเจ้า เพื่อหื้อปลดปลง ละโลภโกรธหลงบางเบา บ่มีสุขใดในเต้า สุขใจ๋หมู่เฮาตึงเจ๊าตึงแลง ตี้คลื่น FM ฟังเป๋นประจ๋ำ เสียงน้ำเสียงธรรม ดังก้องกังวานเถิงตี้ ป้อนั้นอาคม ป้อมีสาระกำดี จะขอจดจ๋ำไว้นี่ นั้นเป๋นของดี มีไว้หมู่เฮา ขอขอบคุณท่านพระอาจ๋ารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านต้งซ่าน เกยได้ฮ่วมบุญ จะขอเป๋นทุนยาวนาน น้ำธรรมกำสอนของท่าน จะขอน้อมจ๋ำไว้นำหนตาง ขอขอบคุณท่านพระอาจ๋ารย์ เสียงน้ำเสียงธรรม ตี้ดังเถิงบ้านต้งซ่าน เกยได้ฮ่วมบุญ จะขอเป๋นทุนยาวนาน น้ำธรรมกำสอนของท่าน จะขอน้อมจ๋ำไว้นำหนตาง เจ้า จบแล้วเน่อท่านพระครู เอาแล้ว เป๋นก๋ำลังใจ๋ท่านพระครูเน่อ โอ้ สาธุเน่อ เจ้า เจ้า โมทนา เจ้า อันนี้แม่สายพิณ ก็คงปิดท้ายตี้แม่สายพิณต้งซ่านนี้ไปเลย เพราะต๋อนนี้เวลาตี 4 กับ 10 นาทีเนาะ เอา จับปอดี ไปเติมน้ำฮ้อน เติมน้ำอุ่น รวดเร็วไปเหียหน้อย 3 นาทีป๋าย ปอดีละนะ เอา ขั้นรายก๋าน ได้อยู่ 12 สายเนาะ สายตี้นึ่งก็แม่พิณ พลหาร อันนี้อยู่ดอยซิว โอ้ ตังต้งซ่านแม่พิณก็ เดี๋ยวนี้ก็ฟัง 103.50 ได้แล้วเน่อ แดนดินถิ่นล้านนา โฮงงัวน้ำบ่อหลวงสันป่าตอง ของปี้อ้ายรุจิสมบัติ ฮับสัญญาณตั้งแต่ตี 4 ไปจ๋นเถิง 7 โมง อันนี้ญาติโยมโซนตางหางดง หางดง สันป่าตอง แม่วาง ดอยหล่อ ป่าซาง แล้วก็ลำปาง เนาะ อันนี้ฮับฟังตี้ 103.50 แล้วก็แหมสักกำ ตี๋ 5 ตี๋ 5 นี่ก็ กะเดี่ยวฟังตี้ 89.50 บ้านทุ่งเรดิโอ ไหลไป ถ้าบ่ชัดก็ไหลไป ต๋อนบ่าย 3 เบิดก็มาปะกั๋นนี้เนาะ แม่อวนรายงานนี่เหรอ สำนักข่าวอวนสันขวางรายงาน แม่อวนสันขวาง ก็ขอบคุณเน่อ อาตมา แต่ว่าก็บ่ได้เช็ค แล้วก็บ่มีใผแจ้ง อย่างใดญาติโยมถ้าฟังอยู่วันนี้ ถ้าฟังก็แจ้งหื้อกำเนาะ จะแจ้งตางไลน์กา จะพิมพ์ข้อความมาบอกกา เพราะบางทีสถานีเปิ้นฮับสัญญาณแล้วเฮาบ่ได้อู้ได้เอ่ยหื้อเปิ้นเนาะ จะได้บอกได้กล่าวอนุโมทนา สายตี้ 2 ห้วยม่วง บ้านธิ แม่อำพร 104.5 ชัดเจนดี สายตี้ 3 ป้อบุญธรรม ชัยกาด หมู่เปิ้ง ฟัง 104.5 ชัดเจนดี แต่ตั้งตี๋ 5 ไปแล้วบ่ได้ยินนะ ก็คลื่นสถานีตรงกั๋นก็อาจจะบ่ได้ยิน เพราะว่าตี๋ 5 ไปก็สถานีเปิ้นจะทยอยเปิดเนาะ สายตี้ 4 โยมโกวิท ดอยหลังถ้ำ ติดต๋ามฟังตี้ 98.75 ขอบคุณ ช่วงสัปดาห์นี้ก็จะมีก๋านแป๋งพ่องดับพ่องดังพ่องอี้นะ แต่เดือนหน้านี่จะเปิดตลอดทั้งวัน แล้วก็เมื่อคืนตวยเนาะ ตาง FM 98.75 คลื่นธรรมะของชุมชน และสัปดาห์นี้ก็จะมีก๋านแป๋งพ่อง ดับพ่องมาพ่อง วันก่อนก็แป๋งไฟฟ้า ตะวาก็แป๋งเสาแป๋งเครื่อง โอ้ แป๋งอย่างหลายอย่าง ญาติโยมเนาะ โอ้ แป๋งหลายอย่าง เอ้า ต่อไปต้าจ๊างหนองล่อง แม่บัวคำ ฟัง 91 ดีนาวเรดิโอ ก็ขอบคุณคุณหน่อยเกษมศรี สุภาอินทร์ กับดีเจนัท นัท ณัฐวัฒน์ ก็ดูแลใจ๋ใส่ ประคับประคองจ้วยเหลือกั๋น 91.0 ดีนาวเรดิโอ แต่ว่าเดือนหน้านี่ เปิ้นก็จะปรับเปลี่ยนจากธรรมะ เฮาก็ไปฟังตี้ 98.75 ปู้น ดีนาวจะบ่ได้ยินแล้วเน่อ 91 จะบ่ได้ยินแล้วนะ ธรรมะจะบ่มีละ ก็จะเป๋นเรื่องราวของสาระบันเทิงล้วนๆ ธรรมะก็จะย้ายไปตี้ 98.75 ส่วนญาติโยมตี้ยังบ่ได้ยินเตื้อก็ใจ๋เย็นๆ เนาะ บ่เจ้า บ่ต้องไปเดือดร้อนฮ้อนใจ๋ ไหลไปไหลมา จับตี้ไหนก็ฟังตี้หั้นเน่อ ป้อบุญตันป่าไร่ฟัง 104.5 แม่ฟองแจ้งโฮม 104.5 แม่โป่งดอยสะเก็ด แม่ฟองคำ 104.5 แม่อวนสันขวาง ฟัง 91.0 ปูคาสันก๋ำแปง ฟัง 104.5 แล้วก็หลังกาดแม่สาว 100.25 สุดท้ายก็แม่สายพิณ ต้งซ่านเมืองปาน ต้งซ่านนี่ก็ได้ตึง 104.5 ได้ตึง 103.50 103.50 นี่ก็แดนดินถิ่นล้านนา ในบทเพลงตี้แม่สายพิณเปิ้นสร้างสรรค์นั่นก็ เปิ้นแต่งเองร้องเองเนาะ ประพันธ์ บทประพันธ์ เปิ้นแต่งเองร้องเองเลยนะ เรื่องกำฮ้องนี่นะ แต่งเองร้องเอง แล้วก็ในเนื้อเพลงว่าสถานีดอยน้อยดอยหล่อ คือแต่ก่อนน่ะเป๋นเกือบ 20 ปี๋แล้ว เกือบ 20 ปี๋แล้ว กำว่าสถานีดอยน้อยดอยหล่อ แต่บ่าเดี่ยวบ่มีแล้ว แต่ก่อนนี่เกือบ 20 ปี๋ แม่สายพิณเปิ้นสร้างสรรค์เพลงบทนี้ขึ้นมาจากจิตจากใจ๋ ก่อนอาตมาเขาจะไปแอ่วต้งซ่านละโด โอ้ ปอจะได้ 20 ปี๋เนาะ แม่สายพิณเนาะ ฟังกั๋นมาเนี่ย แต่เมื่อคลื่นสีขาวใหม่ๆ แล้ว ปี๋ 46 47 ก่อตั๋วกั๋นเนาะ โอ้ เป๋นดีม่วน เดี๋ยวนี้ก็เป๋นต๋ำนานไปแล้ว เอาละ เดี๋ยวอาตมาจะพักกำเดียว พักฉันน้ำกำเดียว ฟั่งไหลหนีไปไหนเตื้อเน่อ ญาติโยมเน่อ